드디어 독도에서 한 마리 해내고 있습니다. 그냥 바로 들어가네. 깜짝 놀랐네. 오, 오케이, 그렇습니다. 여러분들, 삼수입니다. 낚싯대. 빨리 좀 원털링 빠지면 내가 건져내는 거지. 이게 실력의 차이야. 히트 뭐라고요? 들을지 못할 정도로 오늘 잡았습니다. 네. 안녕하십니까, TV입니다. 오늘은 독도 바다 낚시터에 왔습니다. 독도 바다 낚시터에 왔고, 독도 바다 낚시터가 6월 27, 28, 29 3일 동안 신축공사와 재정비를 했습니다. 그래서 여러분들에게 그 현황과 달라진 모습을 보여드리기 위해서 오늘 독도 바다 낚시터에 출조하게 됐습니다. 요 근래 계속 꽝입니다. 또 역시나 편집 영상이 오늘 또 편집 영상 만들어 보도록 하겠습니다. 여기 독도 바다 낚시터에 대왕자바리가 좀 들어가 있어요. 그래서 오늘 또 대상어종은 대왕자바리 좀 잡아보려고 한 거고, 될지 안 될지 모르겠습니다. 하여튼 노력해보겠습니다. 그래서 오늘도 역시나 장비는 1.75의 530이고 릴은 5000번, 그리고 원조는 합사 8호, 목조는 12호, 바늘 12호. 그리고 미끼는 여기는 독도 바다 낚시터는 고등어, 꽁치, 정어리 다 사용할 수 있습니다. 그래서 사용할 수 있는 미끼는 총 동아리에서 다 갖고 왔습니다. 왜? 또 대왕자바리 잡아야 되니까. 그래서 그리고 오늘은 출조 시간은 지금 한 9시 정도 됐고요. 한 저녁 8시까지 해서 한 10시간에서 11시간 정도 자바리 사냥 한번 나서볼 계획입니다. 그리고서 좀 이따 영상으로 보여드릴 거기는 한데, 시축공사된 방갈로나 이런 모습 현황, 그리고 전경은 좀 이따 다시 한번 영상으로 보여드리도록 하겠습니다. 그럼 여러분들 독도 바다 낚시터에서 한번 대왕자바리 잡으러 한번 출동해보도록 하겠습니다. 그럼 낚시하러 가시죠. 오케이, 렛츠! 여러분들 독도 바다 낚시터 전경 한번 보여드리고 신축된 방갈로 달라진 모습 한번 보여드리도록 하겠습니다. 전경은 뭐 아시다시피 이런 전경으로 되어 있어요. 지금 해무가 약간 껴 있습니다. 아침 9시인 상태고 어제 저녁까지 비가 오고 오늘 아직까지 비가 온 상태여서 해무가 약간 낀 상태고, 전경은 이런 식으로 되어 있고요. 지금 저쪽 끝에 대각선으로 직진을 보이시는 데가 사무실 입구고, 방갈로는 하나 둘 셋 4개 5개 정도로 해서 이렇게 들어가 있습니다. 그리고 지금 보시면 저희가 원래 요 횟센터가 있는데 주변에는 원래 방갈로가 아니었어요. 이쪽 라인이 이쪽 라인이 방갈로가 아닌데 이쪽 라인이 횟센터 앞에까지 다 신축공사로 해서 방갈로로 전향이 됐어요. 원래는 여기 지금 50번대 이후에는 방갈로가 아니고 천막이었어요. 근데 지금 다 지금 보이시는 요 방갈로로 다 전향이 됐고, 이쪽도 마찬가지고요. 지금 조사님도 계셨구나 한데 저쪽 라인도 보면은 다 방갈로로 천막에서 바뀌었습니다. 그래서 지금 신축공사로 봤을 때는 지금 전체적으로 방갈로가 추가됐어요. 가죽 방갈로가 추가됐고, 그 위에는 저쪽 햇센터 쪽으로 입구가 뚫리기로 했는데 아직 뚫리진 않은 상태입니다. 낚시 한번 시작해 보도록 하겠습니다. 지금 제가 와 있는 자리는 지금 가죽 방갈로 51번이고요. 요 앞에 어집이 3개가 몰려 있어요. 싹 보시면. 그래서 여기서 낚시를 해서 대왕자바리를 잡아볼 계획입니다. 그럼 오늘도 한번 열심히 낚시 한번 시작해 보도록 하겠습니다. 춤이다. 드디어 독도에서 한 마리 해내고 있습니다. 뭐야? 왜 이렇게 오두방정을 자, 여러분들, 한 마리 나왔어요. 오케이. 자세 봐요. 활처럼입니다. 활처럼이에요. 활처럼. 기가 막히네. 그냥 기가 막히네. 그냥 활처럼 있네. 아이고, 아니 이거 큰가 봐. 큰가 봐요. 여러분들 큰가 봐요. 그냥 장난 아닙니다. 아이고. 사이즈가 그냥 이거 뭐 일로 와 빨리. 바늘 12호를 먹네. 여러분들 한 마리 해놨습니다. 드디어 독도에서 한 마리 올라오는데.
한 마리 했습니다. 오케이. 여러분들 두 번째 히트입니다. 그냥 바로 들어가네. 깜짝 놀랐네. 오. 기가 막힙니다, 여러분들. 기가 막혀요. 이야. 나 참돔 잡을 거 아닌데. 짜리겠다 그냥. 참돔 잡지 않을 건데. 짱으로 참깨. 조용히 해요, 조용히 해. 다른 조사관님들 계신데 왜 이렇게 시끄러워요? 여러분들 두 마리째입니다. 뜰채 안 해준다고? 뜰채. 예, 여러분들 두 마리째. 오늘 바늘 근데 12호인데 다 먹네, 얘들. 걸렸어. 여러분들 이첨동입니다. 오케이, 좋아요. 오늘 좋아요. 오늘 입질 왔어요. 좋았어요. 여러분들 입질 왔어요. 기다려 볼게요. 네. 오케이, 걸었습니다. 또 그런데 또 참돔이네. 나 진짜 또 참돔이네. 여러분들 또 참돔이에요. 이거 뭐 이거 안 잡으려고 해도 오는 거 이거. 참. 세 마리째. 큰일 났습니다, 여러분들. 독도 오늘 난리 났네요. 역시 절식의 효과가 있네요. 3일 동안. 어우. 힘이 그냥. 세 마리입니다. 오케이. 세 마리. 상살이다 이건 진짜. 여러분들 삼수입니다. 입질 왔어요. 입질. 이건 느낌이 좀 다른데? 자바리가 조금씩 먹고 있는 거란 말이에요. 자바리. 여러분들 쏘인 것 같다고 하니까 일단 뺄게요. 이거 뭐 살살살 들어가는 게 쏘인 것 같다고 하니까 기분 나빠서 입질 받아도 그냥 빼야 될 것 같아요. 아니잖아. 아니요, 지금 툭 걸려갖고 지금 저기 있는데. 낚싯대. 빨리 저거. 안돼. 입질 와갖고 싹 들어갔어. 낚싯대 빠졌어요. 기다려봐, 천천히 해요. 잡았다. 그걸 배로 밀어요? 네? 그걸 배로 미냐고. 여러분들 입질 왔어요. 오케이, 히트. 바로 입질 히트. 와, 엄청 튀네. 네. 바로 입질 바로 들어오네요. 원털링 빠진 거 내가 건져내는 거지. 이게 실력의 차이야. 원털링 빠진 거 바로 건져냅니다, 제가. 여러분들. 자, 오늘 4마리째. 아주 좋습니다. 조가 나쁘지 않아요. 지금 니디 침수돼서 소리 삐끗삐끗 소리가 나요. 니에서 삐끗삐끗 소리가 나. 큰일 났네. 이러다가 대왕자발이 나오면 큰일 나는데. 여러분들. 이렇게 해서 4마리. 니리에서 그냥 삐끗삐끗 소리가 큰일 났습니다, 여러분들. 그런 건데? 이렇게 해서 4마리. 다 먹었네요? 또 여기도 걸렸다. 또 손가락으로 뺄 뻔했습니다. 일단은 여러분들 4마리입니다. 독도 오케이.
히트 뭐라고요? 저거리라고요? 여러분들 히트입니다. 확 들어가네요 갑자기. 야, 또 한 마리. 또. 세다. 좀 들어가네. 여러분들, 4마리, 5마리째네요. 오수째. 안 잡으려고 해도 자꾸 들어오니까 이거 부담스러워서 어떻게. 큰일 났네. 여러분들, 오수입니다. 오케이. 오, 됐어요. 그렇습니다. 히트. 요번엔 빠지면 안 됩니다. 참돔입니다. 여기. 네, 요번엔 놓치지 않지. 6마리째. 그런 느낌이 있어요. 일부러 안 떠주는 듯한 느낌이. 야, 6마리. 2자리 가능하겠어요 진짜. 여러분들, 6마리입니다. 오케이. 히트. 히트. 그러니까요. 어디 갔어? 히트야, 히트. 여러분들, 히트입니다. 잡았어요. 야, 또 잡았네요. 오늘 7마리째. 참돔만 있네. 참돔만 있어. 참돔만 있네. 참돔만. 참돔만 있습니다. 참돔만. 여러분들, 정말 드롭봉 해도 될 사이즈네. 감사합니다. 바늘이 어느 정도인가? 여러분들, 오늘 7참돔입니다. 7참돔. 발음도 안 돼. 7마리째입니다. 오케이. 여러분들, 오늘 잡은 거고요. 조과는 좀 됩니다. 빨리 들어주세요. 아니, 들어줄 거 아니고 나 혼자 못 든다니까요. 들을지 못할 정도로 오늘 잡았습니다. 네. 들지 못할 정도로. 보이시나요? 이만큼 잡았어요. 한 17마리, 18마리 정도 되는데 장난이죠. 오늘 조과 장난 아닙니다. 즐거운 손맛 보고 가고 있습니다. 기가 막힙니다, 여러분들. 많이 잡았어요 오늘 진짜. 하여튼 독도바다 낚시터 많이 놀러와 주세요. 감사합니다. 여러분들, 오늘 독도 바다 낚시터 12시간 낚시하고 마무리했습니다. 오늘 3일 동안 정비하면서 애들이 절식이 좀 돼 있었나 봐요. 그래갖고 입질이 오늘 촥촥촥촥 아주 오늘 입질 괜찮았습니다. 오늘 날이 조금 더워서 좀 힘들긴 했는데 괜찮아요. 그래서 오늘 같이 오신 원탈님은 10수 하셨고 저는 7수. 결국엔 자발에 못 잡았어요. 그냥 다 참돔, 병어, 점성어 이렇게 해서 17마리 잡았는데 망태기 이만하게 꽉 차 있습니다. 뿌듯합니다. 그리고 놓친 것도 생각해보면 오늘 토탈 그 둘이서 한 20마리 이상은 잡을 수 있었는데 좀 빠진 거 빼놓고는 뭐 괜찮고, 오늘 방갈로는 51번에서 했어요. 51번에서 방갈로에서 했고, 그리고 49번, 48번에서도 2자릿수 다 하셨습니다. 가들이 많이 붙어있더라고요.
수심은 한 4m에서 3m 정도 해서 미끼는 오늘 지렁이가 되게 많이 먹히더라고요. 예. 그래서 이런 날 같은 날 뭐 재정비 하시고 재개장 하시는 날 이런 날 한 번씩 찾아오시면 괜찮을 것 같습니다. 절식이 돼 있으니까 애들이 그냥 먹어요. 예. 장난 아니었습니다. 그래서 오늘은 저는 이렇게 12시간 낚시 마치고 독도바다 낚시터에서 마치고 돌아가도록 하겠습니다. 여러분들 구독, 좋아요, 알림 한 번씩 부탁드리겠습니다. 그럼 전 들어가도록 하겠습니다. 감사합니다.